বুঝছস? এই বাবা, বাবা, উঠ বাবা, উঠ। কিতা অইছে তোর আতটা ধরি? একবার যখন না করিলিছি, আমার মুখে দি একবার আইছে না শব্দটা, ইটা আর অয় অইতো নায়। বুঝছো? আমি না করছি না। জুতা মাথা পুরান অই যায়। কিতা করতাম ইখান দিয়া? বিয়ার দিন ফিনমু। ও। রাজি অই যাও আব্বা। ইয়াল্লা, কিতা আম্মক দেখরায়নি, জীবনে বউত আম্মক দেখছি, ইজাত আম্মক আমি দিয়া দেখছি না। নয়া জুতা আইনা বগলো রাখো নি রে বেদিশা। কি কি ফোন দিল বে? দূর বেটা, কেন জুতা বে? হ্যালো। তো আস্তাগফিরুল্লাহ। জমিন নি করে বা। কইনা দেছো। আব্বা কইনা পাইছে, কইনা পাইছে। ও, ইয়ো কিতা? দেতে গিলা, বন্ধু? দূর করা, ফর করা। দাঁত উচা ফুড়ি বিয়া করতাম বুঝলি। রাখ, রাখ, ধন্যবাদ, ধন্যবাদ দিতে। আব্বা, এগু দাঁত উচা অইতো নায়। বাবা, তুমি তো তোমার চোখ কুনুবাদি ফালাও রে বাবা। তোমার বাপু তো দেছো না নিতে। মাই গো, মাইয়া কইছিলা, মামলতর কথা কান্তা হুনলাম। মাই গো, দাঁত উচা কইনা তুমি বিয়া করতায় নায়, নায় নি? কি মামলতর সিধা তাই। তোমারে জোর বৃষ্টি আনিয়া দিলাইতাম নি? না লন্ডনি ফুড়ি, আমেরিকা ফুড়ি আনিয়া দিলাইতাম? মাই গো, দাঁত উচা ফুড়ি তাই বিয়া করতায় নায়, নায় নি? না বাবা, দাঁত উচা তালে না নি, সুন্দর বেটির ধরে না নি। খগরা, খগরা মুখী লাগে, বুঝছো না? দাঁত উচা, বুঝছো না? এখন সময় দেখতে সুন্দর লাগতো না, এর লাগি কইতাম। মাই গো মাই। ইতা বিয়া করতায় নায়, নায় নি? তে ঐশ্বরিয়া নই? ওই যে কিলা বেগরাইয়া, হেগরাইয়া, সাইজে মুরাইয়া, খেদা কি আটি? ওটা বিয়া করতায় নি? লম্পট ফুয়া, খবিস, ও যার নদী সতার বাইদি চোখ যার নাই নি? ও বাপ রে বাপ, ও বাপ, তুমি ঐশ্বরিয়া রায়রে তুমি চিনো নি বা? মাই গো মাই, তুমি কম না রে বো, এ? শয়তানর রাগ রাখলা তুমি, বুঝছো নি? এ মুখখান বন্ধ করলে নি? তো মুখ বন্ধ করতাম কিলা বা? তুমি কুনু না তুমি মানো না। তে কিতা? ও একটা ফোন। আল্লাহ, তোমার লগে মাতো লাগলে রে বো ফোন আইও। ইগুত ফোন না, দেখো আমার পার্সোনাল মোবাইল, বুঝছো নি? ওয়া। হ্যালো? ও নাজিম কো, কিতা, কিতা কো? আর কি গুবে? কইনা দেখতে গেলা? শাবনুরুল লাখান। শাবনুরুল লাখান। এগু একটু গানটা চলবো নি? আমার বাবার লগে মাত। আব্বা তখন শাবনুরুল লাখান কইছে কইনা এগু। নয়া জুতা আমার। মোবাইলর হাম দে। তুমি এনে। তো আমার মোবাইল ভাঙি দিবে। মোবাইল মারা, যার ঘরর মোবাইল মারা, রঘু মোবাইল। এ বেটাকে চামড়ার জুতা বে। হ্যালো। ও বন্ধু। আল্লাহ। না, শাবনুর অইতো না, এগু একটু গাট্টা বা। দূর হ। ফুতাই লই গেছে। ফুল বালিশ অই গেছে। তুমি সিলিম, একটু সিলিম দেখো না, একটু আব্বা, সরি, সরি, আব্বা। দেখো, জুতা দি বাইরে আমার ইকা দি। পছন্দ হয় না, দেখি তারপর, আব্বা, বিয়া কিতা একদিন লই করতাম, সারা জীবন লাই বিয়া করতাম না নি, আব্বা। দেখতে কি করতে না নি বা? শাবনুর বিয়া করতায় নায়, মাই গো মাই, মুটা বেটি, মাই গো, দেখরান কি মালো কাম করে রে ফুত। এমনি শুবা, কাজলি, ওগুলি বিয়া করবায় নি? ও আব্বা, এই তুই রাখ, বাপে এক কইনার নাম কইছুন রে। বাবা, কার কথা কইলাই? এমনি শুবা কাজলি নি? চল বাবা, সমস্যা নাই। তাইও মানুষ ভালা আছে। না রে বাবা, ইদানিং কিন্তু ময়তার বস্তু অই গেছে। ওই তো নাই। এই গেলে নি, আমার সামনে তনে গেলে নি। না তোর ফাইজলাই মাথা মারি হুনাইতে চাই রে। না বা, ও জুতা লইয়া বাইরাইতে, বাইরাইতে নাই নি, আবার মোবাইল। কি যার দেখো, মাই, তুমি রাজি হইতা না নি? তুমি রাজি হইতা না? আচ্ছা, ও বেটা। কিতা? আরো তো মানুষ চলের, আরো তো মানুষর আকল আছে, জ্ঞান আছে, ভাত খার, কথাবার্তা কর, বিয়া শাদি করে, বাপর লগে চলে, ওই তো, ওই তো বিয়া শাদি করে, তুমি বিয়া দিরায় নি আমারে, ও তোমার কিতা বুঝাইলাম তোমারে? পয়লা কিতা কইছি, কিলা চলে, সুন্দর কইছে, কিন্তু তোমার ই যে চলা নাই নি, বেটি সামনের দুয়ার দি হামাইবো, আর পিছে তোমার কিতা লাগি রে বা ইতা করো, আমি ওই জিনিসটা বুঝি না রে বাবা, কোন কারণে রে বা? কোনো কারণ নাই, তোমার ই আকল নাই, বউ চালাইবার মতো তোমার ই আকল নাই, বুঝছো নি? আমার গেছে লাগের বউ, ইয়া তোমার চালানি লাগবো, বুঝছো নি? তুই সুজা অই যা, তুই ঠিক অই যা, তুই সুন্দর করি চল, দেখো আমি তুই সুজা অই যা, তুই ঠিক অই যা। এ রে, আই, যা রে, হুয়া, তোলা আমি দৌড়িতাম পারতাম না, বুঝছস? আইস না, আইস না, ইবা আইস না। ইবা আইস না, না, বাইরে ঠেং ভাঙি ফালাই দিমু। ফাইজলামির একটা সীমা আছে, খরের কিতা, কয় কিতা, তাইন দাঁত উচা বিয়া করতা নায়, তাইন কিতা, কিতা, শাবনুর বিয়া করতা নায়। এমনি শুয়া খালি আগু বিয়া করতা নায়, ময়দার বস্তা অই গেছে। তে তুমি দেখিও রে, চিনির বস্তা এখন গুয়াও নি। আস্তে বা, আস্তে আটো। লাগের যেমন কি অত উড়াউড়ি হামাইছে রে বাজু। সকালে, সকালে। আমার এখান জিনিস কছে। কিতা রে পুত? আখতা আফারে দেখার লাগি তুমি অত পাগল অইলে কিতা লাগি? বাবা রে, অখনো বিয়া শাদি করছো না, বাচ্চার বাপও তো বুঝবা নে, বাচ্চা বাপর গেছে কত মূল্যবান জিনিস। বুঝছো নি? কত দিনর দেখছি না আমার ফুরিরে। বুঝলাম রে বা, আব্বা, তোমার হকল জাগাত খালি আবেগ আর আবেগ, আবেগ, আবেগ। আফারে ফোন দিলেও তো আফা গেলা অনে। মনো কয় কুনু অসুবিধাত আছে রে পুত, এর লাগি মনো যাইতো পারের না। তো তো ফোন দিয়া কইতা বলে বাপে দেখা, বাপে জানা টানের ভাই একটা বার আয় রে গো। না রে পুত, চকুর দেখা যদি না দেখি, তে আমি শান্তি পাইরাম না রে পুত, শান্তি পাইরাম না। প্রত্যেক দিন ফোনে মাতো, প্রত্যেক দিন ফোনে মাতো, এরপরে খালি দেখতায় দেখতায়, বুঝলাম না রে বাবা। ফোনে মাতলে কিতা চকুর দেখা অয় নি বেটা, কছাইন? চকুর দেখা ঠিক আছে অয় না, কিন্তু আমার যে বাড়ি যাইতে ভালা লাগে না রে বাবা। ওই যে পাগল এগু, পাগল এগুরে দেখতে আমার মিজাজ খারাপ অই যায়। খালি সারা দিন জুতা এখান বগলো লইয়া ঘুরে, এখান পাও পিন্দে, আর কিতা কিতি করে রে বাবা। ই বাড়ি যাইতে আমার মিজাজ খারাপ অই যায়। কিতা করবায় রে পুত, তারপরে তো তুমার তালর ঘরো ভাই, ওতারে লইয়া তো তুমার বইনর সংসার, তুমিও তো ফালাইতা পারতায় না। যেরা বুঝে, ওলা বুঝাইয়া চলি যিতে অইবো রে পুত। তুমি আর বিদেশি জামাই পাইছো না রে বা, আফার লাগিয়া। কয় বছর অইছে আফা গুতারে থুইয়া গেল? না, যায়, বুঝলাম না বা, বিদেশি কিতা আর নাই দেশো। 2 বছর বাদে আয়, 3 বছর বাদে আয়। আমার বইনর জামাইর 5 বছর অই গেছে, এখন পর্যন্ত দেশ খানো আইলো না। ই কিতা লাগাইলা, কছাইন? আহা রে বা পুত, বুঝিও কেনে না বুঝার বাম করস। আগে বেটা আনলিগেল আছিল, আইতো পারছে না। অখন তো হুনছি লিগেল অইছে, আইবো, পাসপোর্ট পাইলিছে, আইবো, আইবো। আব্বা, আও। ওই, আয়। ইনো গিয়া রোয়ারোয়ি করিও না। না, রইতাম না, রইতাম না, কিন্তু ফুরি ফুরি একটু সময় দিস রে বাপু, তুই উড়াউড়িটা করিস না, একটু সময় বইয়া ফুরির সুখ দুঃখ মাত হুনিয়া। বইলে তো কইবো তারা হাঞ্জা অই গেছে, থাকি যাও, কাইল সকালে 5টায় উঠিয়া যাইও গিয়া। যতবারও তো বইছো, বইলে তো সেম, আজ জোহর আজান অইলে তারা বিদায় দিতে দেয় না। কিতা করবা, বাপ গেলে তো আর ফুরিয়ে ফালাইতে পারে না, ফুরি তো চায়। তুমি যেলা বাপরে ছাড়া বুঝো না, ফুরিয়ে বুঝবো নি, কও। যাও গি রে, আমি একলা যাই। না, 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 না রে বাপু, বাপর শরীরটা ভালা নায়, বুঝছস নি? যদি কুনু অঘটন ঘটে, তে কছাইন কে লইয়া আইবো? ও বাবা, শোনা বাবা, না রে বাবা, বিরক্ত অইস না রে বাবা, বিরক্ত অইস না। আরে, দেখি আই বেটা, তোরই তো বইন নানি। ও চাচা, শুনা চাচা, নু রে বা, একটা বার করতে পারো রে বা চাচা, বুঝছো নি? আমার বাপে তো তুমার কথা সবসময় হুনইন রে বা, বুঝছো নি? তুমার কথা মানইন। তুমি যদি আমার পক্ষে একবার মাতিলা রে বা চাচা, কাম অই যাইবো রে বা চাচা। এটা বাবা, তোর বাবা ধরে রে বাবা, দেখি আমার মনটা ভালা নাই, আই। ই চাচা, ইতা কেন বা? ও চাচা, তুমার মন খারাপ কেনে বা? ছেকা খাইছো নি? তুমার তো ই বয়স নায় বা ছেকা খাওয়ার। কুনু বেলাইনো গেছলা কিনা চাচা? ও বাবা রে, মন ভালা নায় কইছি, অত তাতে কিতা করতে? বুঝছি রে বা চাচা, বুঝছো নি? কুনদিন বা বিষ খাইয়া মরি যিমু, বুঝছো নি? বাদে পুলিশে তুমারে ধরিয়া নিবো গি। তুমি এলাকার চাচা রে বা, সবে তুমারে সম্মান করইন, আমিও সম্মান করি। বাবা রে পুতে, ও বেটা, আমারে অত সম্মান দেওয়া লাগতো না রে বাবা। কিতার লাগি ইতা কররা রে বা চাচা, কথা আনতা উন্ডা না রে বা, ভিক্ষুক লাখান আইয়া পড়ি রইছি তুমার দেইরে চাইছে রে বা, বুঝছো নি? আজি রাত পুয়ালো, সবে দিন গেল, কত মানুষ ছিল সে চোখের আড়ালে, খুঁজেছি যারে, পাইনি তারে। আদা, বাকি বাকি পারো নি গান? বাকি বাকি পারি, পারি, পারতাম না এখানে। খুঁজেছি যারে, পাইনি তারে দিতে। যাও তুমি তো তোর কদরিসর বাড়ি যাও, ইনো পাইবায়। মানে না বেটা, কত করি বুঝাইছি রে বা চাচা। ও চাচা, এবার তাকে আরে বা চাচা, তুমি খুলাসা করি একটা মাত মাতো না রে বা চাচা। ও চাচা, বয়স 80 গেছে, বুঝছো নি? কার রে পুত, তোমার নাম? হ্যালো। ও চাচা, একটু হ্যালো। এ সত্তার নি রে? এ কিতা, কিতা? ও বেটা। দূর করা, তোমার আমি। দূর করা, ফর করা। আমি কইছি কইন্যা পাইলে তুই আমার কইতে। আমি যদি কিতা করতাম রে, গুল্লি খেলার বয়স অইছে না আমার। উঙ্গা খরাফর ফুয়া, রাখ। ও বাবা, কইরাম পুরাটাও গেছে কি না কিছু বাকি রইছে? আর? তোমার? কিতা? কিতা বাচ্চা, বুঝছি না। কই নাট কিতা হকলটি ঢিলা অই গেছে নি? ছি, ওটা একটা মাছ মাছ জানি বা। মুখ পুড়িয়া চাচা ডাকি রে বা, চাচা কিতা মাতো? না, মুখ পুড়িয়া চাচা ডাকো রে বাবা, ঠিক আছে। বাপরে, একটু তা বুঝা বাবা, চাচা, চাচা, বাবা। হায় রে হায়, ও বেটা, আমি কিতা করতাম রে পুত, কও চাই দেখি। তোর বাপরে আমি অত করি বুঝাইয়া কই, তাইন তো হুনইন না বেটা। আচ্ছা রে পুত, যাওগি, আমি একবার লাগাল পাইলে বুঝাইয়া কইমু নে তোমার বাপরে। ইতা তো রে বা চাচা, প্রত্যেক দিন তুমি কও রে বা, বুঝছো নি? কিন্তু আমার বাপর কান্দাত যখন যাই, বাপে তো কইন না, তুমি মাতছো করি। তে আমার ইতা নাই ফেরে করো কোনে রে বা, চাচা, কও চাইন। ও বেটা, তোমার বাপর রে পুত মনে অয় বয়স অই গেছে, এর লাগি হকলতা ফাউরিলাইন তাইন। ও, কিতা কারে কিতা কইতাম রে বা। ও, বা ফুড়ি কই? লিমা কই? আমার ফুড়ি দি তুমি কিতা করতায়? না, কইরাম কই বা, তাই কই? আছে, ঘরো আছে। কারে দি কুন কাজ অইবো, আল্লাহ ছাড়া কেউ কইতে পারবো নি। ডাকো না, যা। কেনে? ডাক ধরো বা, ইতা পারবো নি। ও লিমা! লিমা গো! ও লিমা! ও লিমা! আরে, তোর প্রতিবেশী এক ভাই। চিনরে তো। ভালা আছত নি, বইন? ওই ভাই, তুমি ভালা নি? ওই। ভাই, এখানে লুটফুট কিতা লাগে এরম বুঝছো তো? এটা আমরা পাইছো নি? আমরা পাইছো তো? পাইছি। তুমি একটু আমার ভাবির গেছে গিয়া একটা অনুরোধ করো না, নানি। আচ্ছা ভাই, হোসেন, আমি গিয়া কইবা নানি, গিয়া কইবা, তেরা ভাই আমরা ঘরো গিয়া নানি ওলা মাঝে মাথা ফাটাইলি যা, বুঝছো নি? আমার কথা কিতা তারা মানবা নি? আমি হইলাম ছোট মানুষ। কইলে মানবা গো, মানতা না কেনে, কইছাই? আচ্ছা, দেখমু নে একবার কইয়া। ও তো শুনি, তো তাই দুঃখ লাগছে। আপনার টাটা বলতে আপনার দুঃখ লাগে না? আইও গো ভাই, ঘরো আইও গো মাই, ঘরো আইও। আরে মাঝে ভাই। আইও রে পুত, এই ভাই রে, ও বেটা, আব্বা, পাও ধরিয়া কইলাম, ওয়ালর মাঝে আর কুট্টাইও না, আমার নয়া ওয়াল এখনো আস্তর করছি না রে পুত। টাটা পড়ুক। তোর টাটা পড়ুক বে, তোর টাটা পড়ুক। আমি তো ভিক্ষুক আছলাম না। আজি রাত পুহালো। ইয়া আব্বা, কোন দিকে আইরা? বালা আইন রে পুত। হয় বালা। আমি আসসালামু আলাইকুম। কিলা আইলা? বালা নি? আর কইরে নি গো আফা, তুমারে দেখার লাগি আব্বার এক জানো যে উতাল দিছে। কাল রাইত ফোন মারছে না? কালকে রাইত কিন্তু ফোনে মাতলাই বা। এখন বলে চকুর দেখা যাচ্ছে। মায়া, মায়া। মায়ারে বনের বাঘে খাইছে না। মায়ায় আছে এর লাগি তো অখন আইছুন দেখার। কাইল রাইত মাতিছো আর অখন আইছো, তো মায়া একটু বেশি আছে এর লাগি। দারুণ মায়া মারছে রে ভাই। জি ভাই। বুঝছেন রে, তো চকুর দেখা দেখিয়া রে ভাই, শান্তি পাইছি এখন। শরীরখান বালা নি তে? আছে, আছে, আছে। ও, আচ্ছা। ও ভাই। জি। আপনার ফুয়া গুরে দেখি না খুব। ও পাগলরে তুকাইরে। ইতা করো কিতার লাগি? এই পাগল ছাগল তুকাইন লাগি না কিতার লাগি? বুঝলাম না। হ্যাঁ? ইতা কিতা লাগাইরা বুঝলাম না। ও তো মায়া, মায়া। মায়া। দারুণ মায়ায় খাইলো। এই দারুণ মায়া ওর ভিতরে থাকতো না, তো তুকাইলায় না উনি। ফুড়ি দেখিলাও বালা করি। দেখিয়া বিদায় খান আও, আও, যাই। না, না, ও পুতরা, ই কথা কইও না। আইছো, নুনক সুনক চাইরটা খাইয়া যাইবায়। যাওয়ার কথা কই না জান। ও বেটি, চাইরটা খাওয়ার ব্যবস্থা করো। অয়, অয়। খাইয়া যাইবায় না নি আফা? কি সুন্দর করি কইরা খাইয়া যাইবায়। বাদে কইবায় রাইত অই গেছে, থাকি যাও। ইতা ভুলিও না। আব্বা খাওয়া খাওয়িত যাইও না। আর তুমারে না কইছি রে পুত, আইবার সময় উড়াউড়ি করতা না। আমি একটু সময় তুমার বইনর কান্দা খানো, তুমার তালর কান্দা খানো বইয়া। আর ও ফুয়া কই? ও ফুয়ার লগে একটু মাতিয়া আলাপ করিয়া গেলে একটু খুব শান্তি পাই। বারবার খালি পাগল তুকাও, পাগল তুকাও, পাগল তুকাও রে বাবা। ওই মইনুদ্দিন, তুই খালি পাগল পাগল করস কেনে? ইকানো পাগল কে? হ্যাঁ? ইকানো পাগল কে? ও বেটি, আমার তেরার কথা কইরা গো। আমার তেরার কথা আর কার কথা বুঝো না নি? আমার ঘরো পাগল আর কজন আছে? ও একজন আছে। ও বিয়াই, আমার পাগল অউক, ছাগল অউক, আমার ঘরো আমি রাখি, কেউর বাড়িত খাইতে দেই না, কিচ্ছু ফারি আনতে দেই না, কেউর ঘরো হামাইতে দেই না। আমার গরু আমি খাওয়াই, আমি বাইন্দা রাখি দেই, কেউরে ত্যক্ত করতে দেই না। বিয়াই সাব, নিজর পাগল নিজর ঘরো রাখো বালা। বিয়াই সাব, কিছু মনো করবা না, আমার ফুয়ায় কেনে যে তেরা মিয়ারে দেখতো পারে না। আমি আসলে আমার ফুরিরে দেখাত আইছি না বিয়াই সাব, আপনার ফুয়া পাগলগুরে দেখাত আইছি। কিতার লাগি, কিতার লাগি অত মায়া লাগে আপনার পাগলগুরে দেখলে? খুব মায়া লাগে রে বা। কই আপনার পাগলটা? আছে বিয়াই সাব, আছে। ও তো আর কুনানো যাইবো? বেশিরভাগ যায় ও কবির আলী ভাইর বাড়ি যায়, আর বেশি কুনানো যায় না। অনো গেলে বলে ফাইলিবো। আচ্ছা, আমি আনমুনে। বেশি যায় অনো, বউকা, আপনারা বউকা অইয়া চাও খাউকা, আমি আগুয়ার গেল ইয়া আইরাম। ওই তো আমার সমস্যা রে বাবা, সারা গাঁওর হকলতা থুইয়া বেটা কেনে কবির আলীর বাড়ি যাইতো, হ্যাঁ? কছাইন কবির আলীর বাড়িত কেনে যাইতো? ইয়া আল্লাহ, ও পুতরা, ই কবির আলী ভাইর বাড়িত গেলে কিতা সমস্যা? আমার সমস্যা আছে, আমার তোর তো সমস্যা কিতা রে? হ্যাঁ? আফা রে গো, তুমি আসলে রে গো একটা ইয়া আল্লাহ, আমি বেটা, কবির আলীর বাড়ি। ও বেটা, ও বেটা, আমি দেখছো নি আব্বা? আমি বাড়ি কেনে যাইবো, কবির আলীর বাড়িত কেনে যাইবো আব্বা? হ্যাঁ, কবির আলীর বাড়িত কেনে যাইতো? ও মইনুদ্দিন। ও বিয়াই। আব্বা? কবির আলী ভাইর বাড়িত গেলে পুতরার সমস্যা কিতা? আমি তো বুঝছি, উঠরা বাবা ওরা না কিতা। ও বেটি বৌমা, তুমি জানো নি? না আব্বা, আমি তা কিছু জানি না। সেইটা করে কেনে? আমি কইতাম পারলাম না রে, হ্যাঁ? হেরে তেরে লগে করে লইয়া আইছো কেনে বা? না, লগে লইয়া আইছি রে, আচ্ছা, বাবা, নু আতে পায়ে কাঁপে। আটতাম পারি না। আউকা, আউকা বিয়াই, ঘরো, ঘরো। ইয়া, বেশি এটা কোন বেলা কথা না তো। না, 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 আমার তো ওখানে ডর করে। রাত পুয়ালো, সবে দিন গেলো, কত মানুষ ছিল, বুঝেছে যারে। এ ভাই, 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 কই যান? হউর বাড়ি যাইরাম। হউর বাড়ি? জি ভাই। হউর বাড়ি? ও ভাই রে, তুই অইলে গিয়া আঁটুর সমান বেটা, বুঝছত নি? আমার আঁটুর মাঝে বড়, বুঝছত নি? বয়সে এবং সাইজে সব দিকে। তোর হউর বাড়ি আছে রে বা, আর আমার নাই রে বা ভাই, বুঝছত নি? দুঃখখান তাকারে কইতাম, তুই কোথায়? তুমার বিয়া অর না বড় ভাইসাব, আমি কিতা করতাম? তুমি তুমার বাপরে কও। ই মাইলেন্দরার মাতখানতা মাতিস না, বুঝছো তা নি? ধাক্কাত লাগরা, ফেসমান লাগরা, নিজর ফুয়ার কথাখানতা হুনে না। আশপাশ মানষর বিয়াত গু লাখানকে খায় কি, কিন্তু আমি যে মাতি, আমার মাতখানতা হুনে না, বুঝছো নি? তুমারে কিলা দিবা ভাইসাব, কও চাইন? তুমি সিধার লাখান চলো, আড়ুয়ার লাখান থাকো, কুনু কাম কাজ করো না। তুমারে দিতা যে আরক বেটির ফুড়ি আনিয়া, আরক বেটার ফুড়ি আনিয়া, তো তুমারে কিলা দিবা, কও চাইন? সিধা মানুষরে দেওয়া যায়? তোরে তো বালা খুঁজলাম বে, তুই তো বউত বড় খারাপ বে, বউত বড় খারাপ। খারাপ কিতা করলাম তুমার? তুই তো খালি সিধা সিধা কস কিতা লাগি? আমি সিধা আমি কিতা করছি বে? সিধা আমি কুনু চিহ্ন আছে নি আমার গেছে? চিহ্ন না থাকলে ইগুন কিতা তুমার? আতিস না, বাতাসি মুখি। ইগুন দেখছো, একটা বিয়ার ফাংশন লাগে না নি? একটা বিয়ার ফ্লেভার লাগে না নি বে? কুনটা দিছে রে? ফোন কুনটা দিছে? বাজের। হ্যালো? হ্যালো? তুই নেটো যা, তুই নেটো যা। নেটো যা মাতবে। আমি কইছি, তুই নেটো গিয়া মাত, একটু দূরে গিয়া মাত। ছি, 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 তেরা ভাই, তুমি অউ জুতারে ফোন বানাইলছো নি? ইগু কুন কোম্পানির ফোন? ইগু টিপটপ কোম্পানি, ইগু তুই বুঝতে না, নয়া বার অইছে। বুঝছো? কিন্তু রে বা, তোরে বালা পাইয়া রে বা, আমার কথাখানতা কইছিলাম, তুই কিন্তু আমারে লেখা কইলি, আমারে সিধা কইলি। ঠিক আছে, কর বিয়া, যা, আমারে একদিন নিবো নে আল্লায়। আচ্ছা, তুই বিয়া কেনে করছিস? কুন জাগাত করছিস? বকুলপুর করছি, বকুলপুর। বকুলপুর না নি? অয়, অয়। তোর বউ সুন্দর নি রে? আমার বউ সুন্দর না তে এমনে নি। তোর হালি আছে নি? তোর হালি আছে নি রে ভাই? হালি? দুইটা আছে, দুইটা। ও ভাই রে, দুইটা আছে রে ভাই। অত থেকে একটা তোর ভাই দিতে। তুমার গাট্টা আমার হালি দিতাম নায় নি। আমারে পাগলে কামড়াইছে নি, কুত্তা পাগলে। কিলা খারাপ তুই? তুই তো জন্মর খারাপ কথা। উচিত মাতিলছি ভাই, এর লাগি খারাপ অই গেছে। আরো কিচ্ছু কইতায় নি? আর কিচ্ছু করার নাই। যা, যাগি, যাগি। সময় নষ্ট করার লাগি ডাকছে ভাই। ও ভাই, মাথা দেখিস বা, তোর একবার হালি লেগে মাথা দেখিস। ভাই, আমার মাথার সমস্যা নাই, তুমার এই, সে ফাটে বইলে চলবো, সমস্যা নাই। চান্দর লাখান হালি আমার, চান্দর লাখান। চান্দর লাখান। বানাইয়া কই রে রে। ইলা আমারও আল্লায় দিব বে, হালি দিব। আজি রাত পুহালো। লিমা? ও লিমা। আল্লাহ, ওয়ালাইকুম সালাম। এ রে, ও বেটি, যাও, যাও, চেয়ার লইয়াও, চেয়ার লইয়াও। বেটারে বইতে দেও। ও বেটা, কিতা খবর, ভালা আছো নি? কিতা খবর আপনারা? আলহামদুলিল্লাহ, ভালা আছি। ও রাসই নাকি আল্লাহ, মোটামুটি খারাপ নাই, হকলে ভালা আছি। বও রে পুত, আব্বা, বও, তুমি বও, তুমি বও। আপনি বউক্কা, আপনি বউক্কা। তুমি আমার মায়ার মানুষ নায় নি, বও, বও। আচ্ছা, তেরা মিয়া ভাই দিয়েছিল। ইয়া আল্লাহ রে পুত রে, অউ যে তুমি নিষেধ দিছলায়, মনো আছে নি? জি। এরপর তো তার ছায়াও দেখছি না আমি। এরে বেটা, তুমি কুন সময় আইলে? আইছি তো 10 মিনিট আগে আইছি। কই যাবে, একলা আইছো নি না লগে কেউ আইছো নি? জি না, আব্বারে লইয়া আইছি, আব্বার, জান জানি আব্বার দেখি আইন জানি আব্বারে। যাইমু, যাইমু। বউতে। ঘটনা অইছে কিতা জানইন নি? আমার চাড্ডা বেড়াইলিছইন তো আমার তালই হিসাবে। কইছইন কবির আলীর বাড়িত তেরা। আব্বায় জিজ্ঞাসা করছইন তেরা কুন জাগাত? কইছইন কবির আলীর বাড়িত। আর ওই তো চাড্ডা দিলাইলে আমারে পুরাপুরি বিগড়াইয়া। না রে পুত, আমার বাড়ি আইলে কিতা আমি জাগা দিলাইমু নি কইরা, হে? ওই, ওই, তাইন তো ই বাড়িত আইছইন না। এরে, ও বেটা বাবাজি, কইরাম, অউ যে মাতিছলাম, ই বিষয়ে কিতা করলায়? কুনু লড়াচড়া তো দিরায় না দেখি। ইয়া আল্লাহ চাচা, মাতিমু। মাতার বউত সময় রইছে এখনো। বুঝছইন নি কিতা কইছি? সময় অনেক পড়িয়া আছে, ঘটনা এখন মাততাম পাররাম না আব্বার লগে, এখন মাতলে বেজার লাগি যাইবো। কারণ ঘরো তো বড় আফা, বড় আফা আরকজন রইছইন। সেন্ডে একটু সাইজ করিলাই দে চাবা দিয়া। এরপরে নে আইমুনে জাগাত। বুঝছইন নি, আব্বারে লইয়া একদিন আইমুনে। আব্বা, আপনার কিতা আর কুনু মাত নাই নি? অউ এক মাত লই পড়ি থাকছো। হ্যাঁ? তুমি কিতা বুঝবায় গো মাই? এরে, ফুড়ি কুলো জন্ম লইয়া গো মাই, তুমি তো বুঝো ইয়া আমার গারো আইছো, বুঝছো নি? তুমারে লইয়া টেনশন গো মাই আমার। ভালা একটা জাগাত যদি দিলাইতাম পারি না নি, তে টেনশনটা দূর অইবো। তুমি বুঝবায় নি ইতা? আচ্ছা তে চাচা, আমি এখন যাইগি। আব্বারে থইয়া আইছি, ইনো আরো বেজাল করি আইছি, মাথা গরম অই গেছে, যেমনে হুনছি যে কবির আলীর বাড়িত তেরা মিয়া আইছে, আরো তো মাথা নষ্ট অই গেছে। না, না, ইবায় আইলে তো আমি ঠেং ঠুং একবার ভাঙ্গিয়া দিলাইমু। ও বেটা, কইরা খাইয়া অইয়া যাইবায় নি? যাইমু, আইমু, আইমু। ওয়ালাইকুম সালাম। এই রে হায়, ইবা কুথায় আইলো আইয়া? ভাই মুখে গেল কি বেটি, তুমি ভালা না নি, তোর বাড়ি গিয়া একটা সারা দিয়া দিয়ে। ওই, আইবা নে, যেহেতু আইছো, আইবা। ও ভাইসাব, পুতরা বেটা গেলা কই? বাইচ্চা চাইতা নাই নি? বেইল নু যার গি, মাগরিব বাদে আর কুনবেলা খাইবা? রগা, রগা, আইবো। রাগ গুসা কমলে এমনেউ আইবো। আচ্ছা, ও বিয়াই, আইছি যে মাতর লাগি, মাত আর মাতলাম না। যদি অনুমতি দেইন আপনে আর কি, তে আকিল, আমার জবান থাকি মাতটা বারইতো। ইয়া আল্লাহ ভাইসাব, বিয়াইয়ে বিয়াইয়ে মাতরাম। ও হুনউক্কা চাইন, আপনার এখান না, 100 খান মাতার অধিকার আছে। আপনে মাততা। অখন যদি আপনে এখান মাততে অইলে আমারে জিকা করইন, তে কিলা অইবো, কউক্কা চাইন, কউক্কা, কউক্কা। না, কইছলাম ও বিয়াই সাব, আমার তো আপনার জিয়ারি একজন জানইন তো ঘরো আছইন, বুঝছইন? আমি চাইরাম আকিল, আপনার লগে তেমনেও আমার বিয়াই আলা আছে, অখন আমি চাইরাম একটু ডবল করিলিতাম আকিল। আপনে যদি অনুমতি দেইন, তে আপনার ফুয়া তেরা মিয়ারে গেছে আকিল, আমার অউ ছোট ফুড়িগু দিতাম চাইরাম আকিল, যদি অনুমতি দেইন আপনে। ইয়া আল্লাহ ভাইসাব, নিয়াজারি গফ কররাম, আপনে আজারি মাত কেনে তুললা কউক্কা চাইন। কুনু সময় মাইনা নেওয়া যায় না বিয়াই সাব। আমার পক্ষে সম্ভব নায়, আমি কুনু সময় করতাম পারি না। তাছাড়া তো আমার ফুড়ি এগু আপনার ঘরো আছে। আমি কিলা এক বইনর ঘরো আরক বইন দিলাইমু, আর দুই বইন এক সংসার থাকবো? আপনার, আমার ফুয়ার আরক নাম আছে, জানইন নি কিতা? সুকুম বুদাই। তার সুখ আছে, বুদ্ধি নাই, তারে কয় সুকুম বুদাই। আমি পারতাম না, আমার ফুয়ার ঘর দুয়ার ভাঙ্গি ফালাই দিবো যদি খালি হুনে যে আর বুঝলাইছি হোক না। না, না, ইখানো অসুবিধা নাই। আমি তো জানি না বিয়াই কইরাম। আপনার ফুয়া একটু আড়ুয়া দড়ুয়া আছলা। আমার ফুড়ি অবশ্য চালাক দুরক আছে। দেখউক্কা, আপনার ফ্যামিলির সংসারো খুব সুখ আইবো। আমার দুইও ফুড়ি একখানো থাকলা, মিলেমিশে থাকলা। না, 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 ইখান কুনু মন্তেও সম্ভব না। কিলা সম্ভব অইবো, কউক্কা চাইন? যদি আপনার দামান্দে হুনে, তে উপায় রাখবা আপনে, কউক্কা চাইন? উপায় নাই, এমনও কওয়া যায় না। এই রাগে, এই সুখে, কিরামে ঠিক বাইন্দা কিমান বিদেশ ক্যান্সেল করি একবারে দেশো আইতে পারইন। আমি পারতাম না, ই কথা আপনে আমারে রিকোয়েস্ট করইন না জান। দরকার অয় আমি 2 দিন গিয়া আপনার বাড়িত থাকমুনে, গফসফ করমুনে, আপনারে সময় দিমুনে। কিন্তু আমি এক ঘরো দুই বইন কুনু সময় দিতাম পারতাম না। না, ও বিয়াই, কইরাম কিতা, দামান্দর ব্যাপারে আপনে কুনু চিন্তা করইন না যেন। আপনার গেছ থাকি কুনু সাহায্য পাইলে আমি দামান্দর লগে মাতমু। দামান্দরে বুঝাইবার দায়িত্ব আমারে দিলাউক্কা। আপনারে না করছি যদি আমি একবার 100 বার কইরাম, আমি এক কথারে 100 বার কইরাম। এর বাদেও আপনে মানরা না, আমি বুঝাইয়া কইরাম, সুন্দর করি কইরাম, ইটা টাইয়া কইরাম, সুতায় সুতায় ফাইয়ে ফাইয়ে আপনারে ভাঙ্গিয়া দিরাম। এর বাদেও আপনে আমার কথা মানইন না। ইটা লাগি কউক্কা চাইন, বিয়াই সাব কউক্কা চাইন। ইয়াল্লা, বিয়াই সাব, আচ্ছা ঠিক আছে, বিয়াই সাব, আমি ভুল করিলিছি মনে অয়, আপনার বলে প্রেশার বাড়ি গেছে। আমি বালা কথা, আচ্ছা বাদ দেউক্কা, বাদ দেউক্কা, আর বাদ দেউক্কা। কই রে পুত? না, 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 আমি যাইতাম, কইবো। যাইবা নে, যাইবা নে, যাইবা নে, যাইবা লাগি তারা ওরা। নাইকল দি মোরব্বা করছি বিয়াই, খাইয়া যাইবা, অত শখ করি করছি। আমি আরো ঘুরে খবর দিয়া আনি, আরো ফাড়াত নাই, আমি নাইকল ফাড়াইছি। ফাড়াইয়া আমি মোরব্বা করাইছি, খাইবা, এ স্বাদ আছে, ই এক আলাদা। হুনউক্কা, আপনার লগে চুপ করি মাতলাম। আপনে মনো কিচ্ছু নেইন না তা? না, না। আপনে চুপ করার দাবি আছে আমার উপরে? আছে? আছে, আছে। আর একটু দাবি বাড়াইতাম আছলাম আকিল, কিন্তু আপনে সুযোগটা দিলা না। না, ইটা দাবি অয় না। ইটা দাবি অয় না। আচ্ছা, না গেলাম বালা, ই মাত আর না গেলাম, যেহেতু আপনার প্রেশার বাড়ি যায়। ই মাত ক্যান্সেল, বিয়াই। দেশো আইবা উবানি। না, দেশো অখন আইতে অইতা নায়। ইদানিং কিন্তু কফিলে তান স্যালারি বাড়াইছে, মাসর বেতন বাড়াইছে, বালা একটা বেতন পাইরা। এর লাগি তো দিতা পাররা। এর লাগি আমি অত চিন্তা করি না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বালা নি বাবাজি? আলহামদুলিল্লাহ, বালা। আপনার শরীর বালা আছে? আলহামদুলিল্লাহ। কোন সময় আইছো? আইছি রে, সকালে আইছি তো, খাওয়া দাওয়া করিয়া তোমার বাপর লগে গফ কররাম। গফ কররাম? কিতা গফ কররাম? গফ কররাম, কইছলাম তোমার বাপরে আমি এক কথা, কিন্তু তোমার বাপে অবশ্য আমার কথাটারে নাকচ করিলাইছইন। সকল কথা খালি নাকচ করি দেও রে বা, আমার কথাও নাকচ করি দেও। আরি বাড়ি আত্মীয় স্বজনে কুনু কথা কইলে নাকচ করি দেও। তোমার মাঝে তার নাকচ নাকচ। কিতা লাগি আইছইন তালই সাব? ভাবিনে নাইন তানি, হ্যাঁ? না, না, ও পুতরা বেটা, নাইন না, নাইন না। আইছলাম আমি আরো কামে, আরো জরুরি কাম। কামটা অইলো গিয়া, আমার ওই যে তোমার তালইর ঘরো ভাই না, আমার ফুড়ি একজন আছইন না নি ঘরো, ফিরুজা। কইছলাম আকিল বাবাজি, তোমারে দামান বানাইলিতাম, কিন্তু তোমার বাপে কিতার লাগি মানরা না, বুঝরাম না। ইয়াল্লা বিয়াই, আপনে মাইরটা লাগাইয়া দিলাইলা না বাপ পুতর মাঝে, বুঝছইন নি? সুন্দর, সুন্দর সংসার, তার মাঝে আপনে আগুন দিলাইলা। কুনু সুন্দর সংসার, সুন্দর সংসার একটা কয় না, জোয়ান ফুয়া এখনো রইছে, 2 দিন বাদে ঘাটো যাইবোগি, সবটা চুলে উলে সবটা পাকি গেছে। আমার বিয়া দিলা না, অত সুন্দর একটা প্রস্তাব লইয়া আইছো, তুমি নাকচ করলায়। তুমি বাপ নি বাপ, বাপ নামর কলঙ্ক তুমি, বাপ নামর কলঙ্ক। আরে মুখখান বন্ধ করি আস্তে একটা বাপ মানুষ তুমি। মুখখান বন্ধ করি লাভ নাই। ইয়াল্লা, তুমি বাইরে কিতা করে ব্যাপার? এ কি করে? Hello, hello. আপনে দিলা ঘরখান ভাঙ্গি। এই, গরু, কি ফোন দিলে? অখন একটা যুদ্ধ ময়দানো আমি আছি, অখন ফোন দিস না, ফোন বন্ধ কর। ওর লাগি তো কইছলাম, ও বিয়াই। ইগুরে ফুড়ি উড়ি তো না, আমার ফুড়ি ওকে দিলাইলাম অনেক, মানলাম না। তুমি না করলে কিতা লাগি? তুমি না করলে কিতা লাগি? ব্যাপারে বুঝাও। এ, ভাই, কি বার বাইরে, আমার বাড়ি বাড়ি, বাড়ি বাড়ি, বাড়ি বাড়ি। ইয়াল্লা। এই, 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 এই। কামড়ে সব দেখাইবে। আচ্ছা, ঠিক আছে, ঠিক আছে। আল্লাহ। আমি কি ব্যবসা করছি? দম বন্ধ অই যিবো, মরি যিবে, দিলানি, এবলা দিচ্ছ না, শান্তি। তালই সাব, এটা বিয়ার গন্ধ, বিয়ার গন্ধ লাগে, এই শরীরের মাঝে আটলাম। নয়া এখান জুতা। মোবাইল হিসাবে ব্যবহার করা, কত লাখ আইজ তোমার বিয়ার সাধ মিটাইতাম। বিয়ার সাধ মিটাই। আইজ তোমার বিয়ার সাধ। বিয়ার সাধ কিলা মিটাই? প্রস্তাব গ্রহণ করো, প্রস্তাব গ্রহণ করিয়া মাথা লাগাত আছে নি? মাথা না করি, আমার মাথা খাওয়া খাওয়া না। আমি চিন্তা করছো নি বা? আমার ফুড়ি বাড়ি আইছি আমি। আর কিছু বা তুমি? অবুত, অবুত, অবুত। আচ্ছা, ঠিক আছে, আমি তোমার বাপর লগে আরো মাতরাম, মাততে দেখি বাদ দেউক্কা, বাপ বাদ দেউক্কা। মনে করো আমার বাপ নাই। কিতা মাততা চাই? বাপ মরি গেছে। আমি সব মানে বাদ দেউক্কা। আমার, আপনে মানে, মানে, কিতা মাতরা? দেখরা নি, আপনারে মানের নি, আপনারে রাখেন নি, আপনার ইজ্জত রাখেন নি। অবস্থা কিতা করে? আপনার চশমা টশমা ফালাই দিব, মারি ফালাই দিব। ও ফুয়া টান কইরা ফিরু ফুরিরে বিয়া দিতা না নি? ই মাথার বারে না যার নে? না, ও ভাই, আত লাগছে, আত লাগছে। মনে হয় মানে আত লাগিছে, আত লাগছে। আমার স্কেচ, বুঝছি। চিন্তা করছো নি? ও দামান বেটা। বাপ নি তাইন আমার। দামান বেটা। জি? না, মা, খোকা, দামান হোক, কোনো সমস্যা নাই। চললেও চলবো, চললেও চলবো। কিতা? কিতা? পুতরা বেটা, পুতরা দামান, দামান আমি। দামান অইয়া চান্দো আত দিও না। আমি চাইরাম না, আপনার ফুরিরে আমার ঘরো আনতাম বউ বানাইয়া, বুঝছো নি? আমার ফুয়া সিধা থাকুক না, তেরা থাকুক না, বেকা থাকুক। আল্লাহ আমার ফুয়ারে আমি দেখিয়া আল্লাহ তোমার দুনিয়া থাকি নৌকা। আল্লাহ তোমার দুনিয়া থাকি নৌকা কইলাম। ও বিয়াই। ও তো পাগল হয়ে গেছে, পাগল হয়ে গেছে, পাগল হয়ে গেছে, পাগল হয়ে গেছে, দেখো। আমার পাগল হয়ে গেছে, দেখো। আমার হার্টের সমস্যা, ও বিয়াই। আস্তা বাত্তিনি অফ হয়ে যাবো, বুঝছেন? আপনি আমার লগে মাতুক্কা। কোন দিন কিতা? আমিন। আপনি আমার লগে মাতুক্কা, কোন দিন? আপনি আমার লগে মাতুক্কা, কোন দিন কিতা? বাত্তিটা অফ হয়ে যাবে। আমার যেমন পছন্দ লাগিছে, আপনি আমার ইয়া আল্লাহ, তুমি যেন আমার ঘর থাকি লইয়া আইলা, আব্বা দেখলে কিতা মনে হয়? আব্বা দেখলে কিতা মনে হয়? তুমি বুঝো না নি? আব্বা কিতা মনে হয়? আর আব্বা জানইন না বিষয়? জানইন, তারপরে ইলাখান হুটহাট করিয়া ঠিক নি, তুমি কও চাই। ঘরো বইয়া মাতলে মানষে নানান জনে নানানতা মাতলে, বুঝো না নি? এটা তো অন্য লিখে। আচ্ছা, কও, পরীক্ষা কিলা অইছে? ভালা অইছে। তে তোমার কিতা খবর? আমার খবরও ভালা। ইতা করো কেনে? এই নখ কোনটা কোনটা লেখা নেই? আবার কোনটা দেখি নখ? আচ্ছা, কও। ফরকটা সুন্দর না? অয়, অয়। কানর দুল যে দিছি সোনার, এখন ঠিক আছে না? ঠিক আছে, বুঝতে অইবো, তুমি তো দিছো। আমি দিছি, এখন আর ঘটনা আরেকটা অইলো না। কিতা? ঘটনা অইলো গিয়া, আমি চাইরাম আব্বারে লইয়া আজকের ভিতরে আইতাম তোমার বাড়িত, বুঝছইন? আমরা তো যাই আজকে রইছি, কিতার লাগি যে যাই বলেছি, আজকে রইয়া এরপরে চাইরাম আব্বারে লইয়া আমি বেড়াইতাম। বিয়া দিবা নে? আফারে বিয়া দেওয়া বাদে আমারে দিবা। আমার কথা মাতিয়া গেলা গি। ইয়া আল্লাহ গো, শুনো, তুমি বিয়ার লাগি অত পাগল অই গেছো। আফারে বিয়া দিলাম, তার বাদে নায় আমরা মাত মাতবায় নে। আফার বিয়া অইতো, আফার বিয়া অইতো, আফার বিয়া তো আফার বিয়ার সময় অইবো। মাত কথা মাতিয়া রাখতে পারছি না। ইটা ঠিক আছে, একটু ধৈর্য ধরিলা তুমি, অত ফেরা লইও না। এখন আমি কিতা করতে? কিতা? আব্বারে লইয়া আইয়া মাত কথা মাতিলাই, মাতিলাই বলে ভালা। আচ্ছা, দেখো তুমি কিতা ভালা মনো। বড় শান্তি লাগের। অতদিন তো মনো করছিলাম আমার ফুরি আরুয়া মনো কয় কুন্তা পারতো নায়। অখন তো দেখি না, আমার ফুরি ঠিক আছে। এরে, এখন যাইতায় গি যাওগি। একটু বাদে বাদে তুমি যে আমরার বাড়িত আও, মানুষে দেখলে কিতা কইবো? না জানি কততা মনো করবো মানুষে। মানষে কিতা মনো করতো? মানষর ভাত খাইনি, হ্যাঁ? মানষে কিতা মনো করতো? মানষে মনো করবো তো ই ফুয়ার লগে মনো কয় ফুরির লাইন অইন না তো, অখান মনো করতে পারে। সমস্যা কিতা? তোমার কোনো সমস্যা নি? আমার কোনো সমস্যা নাই। তোমার সমস্যা অইলে আমারে কও, আমি যাইমু গি নে। তোমার বুঝলা না, আইয়া লাগা। তো পড়তে দিন আইয়া লাগি, fan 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 করো কিতার লাগি? তো রাগ করার কিতা আছে কেন? আমি তোমারে বুঝাইরাম, কারণ মান সম্মান একটা বিষয় আছে না। বাহ, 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 বাহ। যদি খালি আমার ফুরিরে মইনুদ্দিনর গলাত দিলাইতাম পারি, তে তো কদরিছ আলীর গর্দনা ভাঙ্গা কুনু ব্যাপার না, গর্দনা ভাঙ্গার সময় আইছে। আচ্ছা, এখন আমি যাইরাম গিয়া। ফোন দিও, তোমার ফোনই বন্ধ করে রাখি দেবো তাহলে মাঝে মাঝে। যে চার্জ থাকে না অনেক সময়, তার লাগি। যাও। আমি তো চার্জার আমি দিতাম। লাগতো না, আমি আব্বারে কইমু না আনার লাগি। যাও গি, হ্যাঁ? আব্বা, তুমি কোন সময় আইলায়? ও বেটি ভাই, আমি আইছি কোন সময়, তুই কেন কিতা করতে? এরে, কাম তো আগুয়াইলিছ নায় নি? ও বেটি মাই, তুমি মাই গো, তুমি একমাত্র সম্বল আমার। কদরিছ আলী বাবারে রাস্তাঘাটে পাইলে যে জাতর বেইজ্জত করে, যে জাতর ব্যবহার করে নায় নি, একমাত্র তুমি, তুমি পারবায় কদরিছ আলীর গর্দনার পানি লামাইতায় গো মাই। আমি কিলা লামাইমু বা আব্বা? ই কিতা কও? ওই, ওই, তোমারই দেওয়া অইবো গো মাই। এরে, যদি খালি মইনুদ্দিনর গর্দনাত তোমার গছাইয়া দিলাইতাম পারি নায় নি, তে তো আমি কদরিছ আলীর জাতো উঠি যাইমু গো মাই। জাত পাত কিতা? ইতা আব্বা আমি কুন্তা বুঝি না। অখান গো মাই, অখানউ কইরাম। এরে, তুমি যেলা মাটির মানুষ নায় নি, বাবাও অলা মাটির মানুষ, কিন্তু অউ যে কদরিছ আলী, তারা মাটির মানুষ নায়, তারা জাত পাত লইয়া যে বড়াই করে গো বাবা। আচ্ছা আব্বা, ইতা বাদ দেও, আমি জাতর বড়াই কুন্তা বুঝি না। আও তুমি ভাত খাইলিবায়। ওই গো মাই, তুমি তো খাবাইতায়, আও, আও গো মাই। ও বেটা, কইরাম আমি প্লাস্টিকর পুতুলর লাখান খাড়াই রইছো কিতা লাগি, কিতা লাগি আইছো, জিকার কস না কেনে বেটা? বললাম যে তোমার ফুরিরে বুলে বিয়া দিলাইতায়। কে কইছে? আশপাশ মানষে সবে মাতের ও, বুঝছো নি? কানাঘুষি, কানাঘুষি মাত চলের, বুঝছো নি? ফুরি যখন আল্লায় দিছইন, বিয়া তো দেওয়াও লাগবো না নি, আইজ আর কাইল দিতাম তো অইবো না নি। এর লাগি খরাফর বুয়ার গেছে দিলাইতা নি বিয়া। কার গেছে? মইনুদ্দিনর কথা কইরাম। ছি! এটা লাটিয়া সুটিয়া। কে মইনুদ্দিন? বদমাশর আখড়া তার মাঝে। তুমি রে বাবা, তুমি, তুমি, তুমি বদমাশ। ভাইসাব, তুমি ইতা কিতা কইরায়? ওগো, আমার কিলা লাগে তোমার? কিলা লাগে? তোমারে লাগের হো মোটু আর ফাতলু আর বেলুনর লাখান। চিনস নি রে মোটু আর ফাতলু বেলুনরে? ও, তুই চিনতে কই থাকি, আমি যে জাগা চিনছি না। ও চাচা, মানষে আমারে কয় শাহরুখ খান, সালমান খান, ওলা লাগে। আর তুই মোটু পাতলু আর কিতা কও বেলুনর লাখান আমারে লাগে, আমি বুঝছি না রে চাচা। ও চাচা, দেখো না, আমারে তোমার পছন্দ লাগে নি? ও বেটা, ইতা দিয়া আমি কিতা করতাম? তোর সমস্যা কিতা ক চাই দেখি? ও ভাইসাব, তোমার কিতা শরীর খারাপ নি? আর আমি কিতা ভাবিরে গিয়া কুনতা কইতাম নি? তোমার আল্লার দোয়াই, তুমি আর ভাবির গেছে যাওয়া লাগতো না, বুঝছো নি? যেখান কইবায় ওখান হুনো, সমাধান অখন অইলো গিয়া সব তোমার গেছে। বুঝলাম না। এ বেটা, আমার ফুরির গেছে সমাধান কিলা? একটু খুলিয়া ক। ও চাচা, আমি কইতাম চাইরাম নি। তাই তো মইনুর লগে বিয়া অইবো, বুঝছো নি? আল্লাহ কইরা চাচা, ভাই খারাপ অই গেছে, দিও না, বাচ্চা সুখ পাইতো না। বিয়া তো একদিনর ব্যাপার না, ফুতুল খেলা নি, কও চাচা। ওই, ওই। বাচ্চা বুচ্চার সুখ অইতো না, চাচা। তো কিতা করতা? এলাই কইরাম তো, তাই তো আগে ছোট আছিল না নি। এলাই আমি চিন্তা করছি, মনে মনে চিন্তা করছি না নি, তাইর বয়স অউক, তাইর বয়স অইলে না নি, আমি তাইরে নিকা করমু, বিয়া করমু আর কি। অখন বড় অই গেছে, মোটামুটি ডাক্তার অই গেছে। অখন আমার গেছে বিয়া লাগছে। যেলা কইবা অলা চলমু চাচা আমি। এ বেটা, খুলি লিতাম নি? কিতা? জুতা। তা সেটা কিছু জুতা? জুতা ছিড়ছে না তোমার মারার লাগি। কিতা কইরে তুই? ও, বুঝছি। কিতা কইরে? বিয়ার কথা কইছি বা। বিয়ার কথা কইছো? তুমি আমার লক্ষ্মী সোনা দামান, তোমারে আমি কুলো লইয়া গিয়া আস্তা গাঁও আটি, বুলে আমার ফুরি বিয়া দিতাম তেরা মিয়ার গেছে। আর মানষে আমারে জুতা দি মারো। কি মারতো জুতা দি, জুতা দি মারা কিতা চাচা? আমি দেখতে কোন বায়? আমি কোন বায় দেখতে চাচা, লউজ কও চাই তুমি? এই স্মার্ট একটা ফুয়া। আচ্ছা নি। তোমার রে ফুত 44,000 নাট বল্টু অলরেডি ঢিলা, একটাও টাইট নাই। হ্যাঁ। আব্বা, আসলে তো না মাথা গেছে গি পুরা। এটা, এ খরাপর ফুয়া কি রে? বারবার খালি ফোন দেস কিতা লাগি? এটা মাতো আসিবে। নিজর বিয়ার ড্রাইভারে নিজে খরাপ অখন। তুই একটা আমরার গোড়াম। আচ্ছা, লাগছে রে, সরি, আচ্ছা, সরি। কার ফুরি? আর ফুরি বাদ দে, ফুরি, ফুরি বাদ দে। ফুরি আমার সামনে, ফুরির বাপ আমার সামনে। আমি মাত কইরাম, যেনে আটকিমু তুমরারে কইমুনে। তোমার আতখান কন্ট্রোল করো। আচ্ছা, রাখি দে। তেরা ভাইয়ের মাথা পুরা গেছে গি আব্বা। গেছে নি খালি গো মাই? এই চাচা, কিতা? ও আব্বা, যত তাড়াতাড়ি পারো তাড়াতাড়ি বিদায় করো ওখান থেকে। ওই, বিদায় দিয়ে একটা তারিখ বানাই দাও, চাচা। তারিখ? তাই রাজি? কি তারিখ? তুমি আমরার বাড়ি থাকি বারাই যাও। ও বেটি মাই। ও চাচা, মন দিলাইছে, ও খালা বেটারে মন দিলাইছে, চাচা, বুঝছো নি? লিলা কথা কইতে পারে না। ফুরিরে কন্ট্রোল রাখতে হয়। দিলাইছে, দিলাইছে। দিলাইছে, আমার ফুরিরে দিলাইছে। তুমি একটা খারাপ। কিতা? তুমি একটা খারাপ মিয়া। ওই আমি খারাপ, আমার চৌদ্দ গোষ্ঠী খারাপ। না, ও মা, না, ও মা, কুনানো। বিয়ান কুমাল আইও আমার। যাও গো ভাই, তুমি ঘরো যাও। তুমি বারো তো আরো সমস্যা গো ভাই। আমার বাপ ভাই আইলা, কিন্তু আপনারার থাকি কুনু দাম পাইলা না। ইখান যদি তাইন যদি বিদেশ থাকি হুনইন, তে মনো কররা নি আমারে আর আস্তা রাখবা? বুঝলাম না ভাবি, তুমি কেন কও না কেনে? ভাইসাবরে কও না কিতা লাগি? ওই যে তোমার বাপরে 1.5 টেকা দাম দিলা নি, আমার বাপে? এখান কও তুমি, আমি সাক্ষী দিমু। ওই যে তোমার ভাই সাক্ষী। এরে, বাড়িস না রে, বাড়িস না। যদি আর বেশি বাড়বে না নি, ঠেঙ্গু পাল্লা করে, ঠেঙ্গু মারতে করে, খাইয়া হইলাম। ও তুমরার জ্বালায়, ও তুমরার জ্বালায়, আমিও কিচ্ছু ফিন্দি না, কিচ্ছু লই না, বিলি বালা কিচ্ছু খাই না। আর শীতে মররাম, ও বালা একটা গেঞ্জির টেকা আনতাম, গেঞ্জি আনতাম, ও গেঞ্জির টেকা দিয়া আমি ঘরো খরচ আনি, লুঙ্গির তপনর টেকা দিয়া আমি ঘরো খরচ আনি, কিচ্ছু খাই না, নিজর তলায় তলে দেই না, নিজর জানোর তলে দেই না, তুমরার তলে দেই। আর অখন আমার দুষ অইতে নাই নি? চাইও না, চাইও না। মাতিস না, মাতিস না। দাম দিলা না, কেউ দাম দিলা না। তোমারে আমি যাইগি রে পুত, বাবাজি যাইগি। জি, নাইলে আপনারা যাইতা পারতা না। নাইলে কুনু খারাপির বাড়ি। আর আমারে দুইটা নাইকল বানাই রাখি দিছো। ইনো কুন খারাপির তো কুনতা দেখরাম না, আপনার বাপে বিয়া দিতা নায় আপনারে, আমার বাপে খাল চামড়া ফালাইয়া কইলিছইন। ও আজকে আপনে জিজ্ঞাসা করইন, কুন কারণে দেইন না? আমি কিতা এমন অন্যায় করছি? না চুরি কররাম, না দারি কররাম, না ডাকাতি কররাম। আমি মনে হয় আইয়া আপনারে আরো বেশি বিপদে ফালাই। আচ্ছা, আমি, ও বিয়াই, আমি একটা জিনিস বুঝিয়া উঠতাম পাররাম না বিয়াই। আমার পুতরা বেটার তো বয়স বাক্কা অইছে। মানলাম, মানলাম বালা আমার ফুরি আপনে আনতা না। কিন্তু অন্য একটা বালা মানষর ফুরি তো আইনা দিতা পারো। ওই, আর দুনিয়াত ফুরি নাই? আর ফুরি নাই? কারণটা বিয়া দেইন না কেনে, ওখান কারণটা কিতা? হুনউক্কা, আমি কইরাম, আমার কথা আনতা আপনারা মনোযোগ দি হুনউক্কা। জি, কউক্কা। হুনউক্কা, বিয়াই সাব, আমি কই আমার ফুয়ারে কিতা লাগি বিয়া করাই না? আমার বড় ফুয়ারে বিয়া করাইছি না নি? তে তানরে কিতা লাগি বিয়া করাই না? তার আকলর কমজুরি, চলাত কমজুরি, তান জ্ঞান ইলা নাই, ইলা মনুষ্যত্ব তান নাই যে একজন মানুষ যে তান লইয়া চলবা, সংসারে জীবন গড়বা, ই আকল অইছে না। তো এর লাগি কিতা বিয়াই পুতরা বেটা বিয়া করতা না নি? না, তান মতে তো বুঝা যায় বিয়া করতাম না। হে, সারা জীবন আমারে জুনা নাইকল বানাই রাখতা। এর লাগি আর হের লাগি নায় বিয়াই সাব, আপনে কথাটা বুঝতা পারছইন না। বিষয় কথাটা অইলো গিয়া, এই সয়ল সংসারটা আমি কিলা সাজাইছি আমি জানি। গাড়ে গর্দনায় বইয়া কি সুন্দর করি বাড়ি ঘরখান বানাইছি। কুন ফুরি উড়িয়া আইয়া জুড়িয়া বইবো, আর আমার হক্কলতা ফালাই দিবো, টাটা ফালাই ডাটা করি ফালাই দিবো, সবতা লইয়া যাইবো। ই যে ফগা ফুয়া, বুঝছো নি? এক রাতকে হাজং বুঝাইয়া বাদর দিন আর রাইত আইতো না, দিনো দিনো লইয়া বাগি দিবো। শেষ, আমারে ফকির বানাইলিছে। মানছি বিয়াই, মানছি। আপনে যে কত বড় চালু মাল, অখন প্রমাণটা দিলে। আসলে হাছা কথা কিতা কই বিয়াই জানো নি? আপনার সংসার সম্বন্ধে কুনু অভিজ্ঞতাও আপনার গেছে নাই। কেনে নাই বিয়াই সাব? অউ কারণে নাই। কারণ অইলো গিয়া, মানষর কিতা ফুরি ভাতিজে ভাই বন্ধু কিতা আরুয়া নানি? আরুয়া অর করি তারা কিতা সংসার করে নানি? করে। আপনে আগ থাকি কইরা কুন ফুরি আইবো, আইয়া আপনার অউ যে সাজানো সংসার নষ্ট করে। ওই, ওই। ইটা না করতেই তো পারে। বালা মানষর কুন ফুরি আইতো পারে, আইয়া কিবান আপনার এই ভাঙ্গা ঘর থাকি দালানও তো অইতো পারে, হ্যাঁ? হ্যাঁ? এর লাগি কিতা আপনার অউ যে না বেটা আরুয়া ধরে, তার কিতা শখ আহ্লাদ নাই, তার কিতা বিয়া সংসার করার ইচ্ছা নাই? হুনউক্কা তাল্লাই সাব, জুড়াটা কিন্তু আল্লায় দেইন। বালার লগে কার যাইবো, দোলার লগে কার যাইবো, পাগলর লগে কার যাইবো, এরপরে বালা মানষর লগে কার যাইবো, জুড়াটা কিন্তু সম্পূর্ণ আল্লার কাছ থাকি আয়। ইটা কিন্তু আল্লার লগে আপনে ইয়ে কররা। জন্ম, মৃত্যু, বিয়া, এই তিনটা আল্লার আতো। হ্যাঁ, তাই হয়তো বিয়া কপালো থাকে, তে কেনে আপনে আটকাইবা? সংসার তো সুখের অয়, রমণীর ঘরে। আমার গেছে লাগের আমার বাবাজির যে বেটি আনবা, আপনার সংসার আরো সুন্দর অইবো। রাগ করো না, রাগ করো না, রাগ করো না, বাঁচাও। খুব ভালা একটা উদ্দেশ্যে আইছি, কি জাগা তুমি উঠা খুলো, কথা খুলো। দা। কইরাম, আব্বায় কইরা। আগে রাজি নি কও। খুলো দেখো বাদে আব্বায় কিতা। দা, আমি খুলতাম না। আবু, আমি বহুত দিন ধরি আমি বলা থাকি। আমার বিয়ার বয়স অইছে, আমি তুমারে চিহ্ন বুঝাইয়া দেই, এরপরে তুমার চোখো লাগে না। কইছো ফিনতা? এগু জুতা না, এগু মোবাইল। আর বিয়ার দিন ফিনমু জুতা, বিয়ার দিন এগু অইবো জুতা। বিয়াই সাব, আমি চিন্তা করি, আমি ভাবতে ভাবতে, আমি বার চাইতে চাইতে, আমি সবটা সমালোচনা করতে করতে, এই মুহূর্তে আপনারার কথা আমি যে জ্ঞানখান পাইছি, শুকরিয়া আলহামদুলিল্লাহ। আমার বাড়ি ঘর মুখা আছে, আমার সোনার ফুয়া আমি খুয়াই দিয়া। বিয়াই সাব, আপনার কোন দিন বিয়া দিতা? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আপনে কোন দিন পারবা অখান কউক্কা বিয়াই সাব? বিয়াই সাব, আগামী কালকে বিয়া। আলহামদুলিল্লাহ। হ্যালো। ও, তখন এ জমির!